বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461। بسم الله الرحمن الرحيم. إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة. وقال النبي صلى الله تعالى عليه وسلم: السخي حبيب الله ولو كان فاسقا. صدق الله المولانا العظيم وبلغنا رسوله النبي الحبيب الكريم. ونحن على ذلك من الشاهدين والشاكرين. والحمد لله رب العالمين. আল্লাহ পাকের আলিশান কুদরতি দরবারে আমি অধম লক্ষ কোটি শুকর আদায় করছি যে মহান রব্বুল আলামিন দয়া করে, মেহেরবানি করে শীতের মৌসুমে বৈশ্বিক মহামারী করোনার পরিস্থিতিতে ঘরে বসে না থেকে মুস্তাফার মজলিসে জান্নাতি বাগানে এসে যোগদান করার তৌফিক দিলেন। এ কারণে শুকর আদায়ার্থে সকলে বলি আলহামদুলিল্লাহ। আরো জোরে বলি আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, এই শব্দ জবানত্তুন হইয়ুন দে একবার, মহব্বত লই যেত্তে হইয়ুন, আল্লাহ খুশি অইয়ে না বেজার অইয়ে? তারা হদুগ্গুন খুশি ন বিলে হদ্দে। তে খুশি অইলে ন মাতি থাইক্কো দে, খুশি অইয়ে না বেজার অইয়ে? খুশি অইয়ে। অনে খুশি অইয়ন না? আঁর রসুল খুশি অইয়ে না? আঁর রসুলে হদে, উম্মত, আলহামদুলিল্লাহর আওয়াজ দিয়ন। বাংলাদেশর দক্ষিণ চট্টগ্রামর চন্দনাইশর জমিনত বইনে, মদিনা শরীফর সেই রওজায়ে মুকাদ্দাসাত, সেই নবুয়তর লাডারত বেক্কিন বাতার না ন বাতার? আঁর রসুলে হদে, উম্মত, হইয়ো দে একবার, কিন্তু জাগা যিয়ানত বইনে হইয়ো, জাগা ইয়ানত্তুন খোদার আসমান ফইয্যন্ত যিয়ান হালি জাগা আছে, এতক্কিন সওয়াব একবার হঅনর কারণে অনর আমলনামাত মাঝে ফেরেশতা অলে লেহি দিয়ে। এত বড় এক্কান হতা হইলাম দে, বুতা গরি সুবহানাল্লাহ হইবিল্লাই না? তাজা গরি ন হইনে। মহব্বত লই হঅ না। আরো জোরে হঅন ফরিবো। সামনে চেয়ারম্যান ইলেকশন আইয়্যে, গলা উগ্গুয়া থাইকতো ন, বেক্কুন তল অই যাইবো গই দে। বেক্কুন কি অইবো দে? তল অই যাইবো গই দে। কিল্লাই? উগ্গুয়া সারত। কিয়রত? আজি ইতারা মাহফিল কমিটি অলে অনরারে চা হাবাইতো ন দিয়ে, বুইজ্জুন মনে অয়। এ হতাল্লাই আওয়াজ বাইর ন অদ্দে। কি চা হাবাইতাম ফরিবো নি হনো? কই, হ্যাঁ? আঁর রসুলর দরবারত চা তো ইয়ান সামান্য জিনিস। ইন কিছু না। কিন্তু আঁর রসুলে আঁরারে জানাই দিয়ে দে, আঁর নবী আঁরারে বুঝাই দিয়ে দে, উম্মত, জান্নাতর ট্যুরত মাঝে বইবার মতন সুযোগ তোঁয়াত্তুন ন অয়। পুরো পৃথিবীত্তুন নবীর উম্মত অলে হষ্ট গরি সাঁতার হাডি, প্লেনত চড়ি, জাহাজত গরি মদিনা শরীফ আইস্যে দে, নবীর রওজা শরীফর ভিতরে জান্নাতর ট্যুরত বইনে এক্কানা জিকির গরিবিল্লাই, দুই রাকাত নামাজ ফরিবিল্লাই। আঁর উম্মত যেত্তে জাগা ইয়ানত দুই রাকাত নামাজ আদায় গরি ফেলাইয়ে, আঁর হোদায় আঁর উম্মতর জীবনর গুনাগিন বেক্কিন মাফ গরি দিয়ে। আহা, হতা ইয়ান হঅনর ফরে পুরো পৃথিবীর উম্মত বেক্কুন গুজরি গুজরি হাঁদের। আল্লাহ আঁরে বানাইয়ে দে রিক্সাওয়ালা, ঠেলা গাড়িওয়ালা, দিন মজুর, হ্যাঁ, আঁরা শ্রমিক মানুষ, লেবার মানুষ, দিন গুজারি গরি দি, আঁরা দিনর বেলাত মাঝে সারা দিন পরিশ্রম গরিনে কিছু টিঁয়া পারিশ্রমিক পাই, এগুন দি নিজর জীবন পরিচালনা গরি। ওই জান্নাতর ট্যুরত বইয়নর ক্ষমতা আঁরাত্তুন তো নাই। আঁর নবী হঅদে, উম্মত বেজার ন অইয়ো, উম্মত চিন্তিত ন অইয়ো। ইউনুস মার্কেটর উত্তর পার্শ্বে নবীর নুরানি মজলিস চলেদ্দে জাগা ইয়ানত যদি সময় ফঅ, এক্কানা সময় দঅ, আঁই নবী তোঁয়ারারে সাক্ষী দিলাম, আঁই নবী তোঁয়ারারে গ্যারান্টি দিলাম, মদিনার সবজ গম্বুজর নিচে যারা ওই নুরানি জান্নাতর ট্যুরত বইস্যে, ইতারা যেতাক্কিন সোয়াব ফাইয়ে, নবীর মজলিসত বইস্যো দে, ইয়ান এক্কান জান্নাতি বাগান, ইয়ান জান্নাতর ট্যুর, খোদার পক্ষত্তুন আল্লাহ জান্নাতর ট্যুর বানাই দিয়ে দে, উম্মত যতক্ষণ বইবে, তোঁয়ার জীবনর গুনাহ মাফ গরি দিয়া যাইবো। কত বড় নিয়ামতর জাগা। تفكر ساعة خير من العبادة 60 سنة। উম্মত, 50 বছরর হায়াত খোদায় দিয়ে দে। এই 50 বছরর হায়াতত অনে কিল্লেন? مکان عمر داعی بہ تحصیل مال، کہ ہم نرخ گوہر نباشد سفال۔ তোঁয়ার খেলায় ধুলায়, হাজে কর্মে ব্যস্ততায় সময়গান নষ্ট অই গিয়ে। ফাঁচ ওয়াক্ত নামাজ বা জামাতে ঠিক মতো আল্লাহর বন্দা অলে আদায় গরি ন ফারে। ফজরর নামাজর পরে 30 পারা কালামুল্লাহ শরীফ খুলিয়েনে তেলাওয়াত গরি ন ফারে। তসবিহ তাহলিল ফরিবার সময় নবীর উম্মতত্তুন ন, হায়াত তো গিয়ে গই। আঁর রসুলে হঅদে, তবে উম্মত, তুঁই নামাজ ন ফরো দে, তোঁয়াত্তুন মামুলি ব্যাপার মনে অর। কোরআন শরীফ ন ফরো দে, তোঁয়াত্তুন মনত হনো চিন্তা ভাবনা নাই। জিকির আজকার ন গরো দে, তোঁয়াত্তুন হনো টেনশন নাই। মামুলি ভাবে তুঁই জীবন গুজারি গইত্তে লাইগ্যো। কিন্তু তোঁয়াত্তুন কিয়ামতর মাঢত আল্লায় হিসাব লইবো দে, ইয়ান আঁই নবী রওজায়ে পাকত মাঝে কিয়ামত পর্যন্ত বই বই চিন্তা গরি দিবা আঁই পেয়ারা নবী মুস্তাফা। আরো জোরে হঅ না। আঁর উম্মত তো বাজি যাইবো। কিয়ামতর মাঢত উম্মত কি অই যাইবো? হঅ না, উম্মত কি অই যাইবো? উম্মত বাজি যাইবো। হনিক্কাত্তুন টেনশন নাই, চিন্তা নাই। কিন্তু আঁর পেয়ারা নবী মুস্তাফা রওজা শরীফত ঘুম ন যায়, আজীবন 24 ঘন্টা উম্মত হই হই হাঁদের। আঁর নবী হাঁদের, চিন্তা গরের, টেনশন গরের, আঁর উম্মত কিয়ামতর মাঢত ফুলসিরাত ফার অইবো কেনে? উম্মত বাঁচাইবিল্লাই হতাক্কিন কৌশল গইর্গি। আঁর নবী হঅদে, আঁই এক্কান জান্নাতি বাগান, নবীর মিলাদ পাক, উম্মত তোঁয়ারারে দান গইর্গি দি, সময় যদি ফঅ দে অয়, এক্কান ঘন্টা আইনি সময় দিবা। আঁই রসুল হই দিদ্দি, 1 ঘন্টা বইস্যো দে নবীর মিলাদত, কিন্তু আল্লায় তোঁয়ার আমলনামাত মাঝে লেইক্কে দে 60 বছরর এবাদত। আরো জোরে হঅ না। 60 বছরর এবাদত। নবীর মিলাদ পাকত বইলি এতক্কিন এবাদতর সওয়াব নবীর উম্মত অলে ফায়। তো ভাই অলে, বন্ধু অলে, অনরা ঘরত মাঝে বই ন থাই, আঁর রসুলর নুরানি মজলিসত, মাহবুবর খাতাত মাঝে নিজর নাম্মান লেখাইবেল্লাই অনরারে আঁই আরজ গরির, মিলাদে মুস্তাফাত বেক্কুনে আইয়ুন বইয়ুন, হায়াতরে দামি গরন। আল্লাহ আঁরারে অনরারে কবুল গরক, আমিন হঅ না। আঁর খোদা 30 পারা কালামুল্লাহ শরীফর ভিতরে বয়ান দের, فاسألوا أهل الذكر إن كنتم لا تعلمون। ও আঁর বান্দা, তোঁয়ারাল্লাই উগ্গা ধর্ম দিয়া গেইয়ি, উগ্গা ধর্ম দিয়া গেইয়ি, ধর্ম ইবা যেন তেন ধর্ম ন। إن الدين عند الله الإسلام। জোরে হঅ না সুবহানাল্লাহ। আঁর খোদা হঅদে, ধর্ম ইবার নাম অইয়্যে দে ইসলাম, ইবার নাম অইয়্যে দে ইসলাম। এইল্লা উগ্গা নিয়ামতওয়ালা ধর্ম দিয়া গেইয়্যি। নিয়ামতওয়ালা তোঁয়ারারে ধর্ম দিয়া গেইয়্যি। ওই ধর্মর ভিতরে হনো অপূর্ণতা নাই। ওই ধর্মর ভিতর হনো অপূর্ণতা নাই। আঁর খোদা হঅদে, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। জোরে হঅ না সুবহান। আরো মহব্বত লই হঅ না। মহব্বত লই ন হইবে সুবহানাল্লাহ? আরো জোরে জোরে মহব্বত লই হঅ না। আল্লাহুম্মা ওয়া আলা আলি। আল্লাহ আঁরারে উগ্গা ধর্ম দিয়্যে। ধর্ম ইবার নাম কি? হঅ না, ইবার নাম কি? ইবার নাম ইসলাম। আবার অনরার নাম ইসলাম আছে দে ইবা ন। ইবা অইলদে ধর্ম ইসলাম। এই ধর্মর ভিতরে হনো অপূর্ণতা নাই। তিবিয়ানান লিকুল্লি শাই, পৃথিবীর শুরুত্তুন শেষ পর্যন্ত এবং কিয়ামতের পরে কি অইবো ন অইবো, ধর্ম ইবার ভিতরে বেক্কিন লেখা আছে। মহব্বত লই হঅ না। আল ইয়াউমা আকমালতু লাকুম দীনাকুম ওয়া আতমামতু আলাইকুম নি'মাতি ওয়া রাদিতু লাকুমুল ইসলামা দীনা। সুবহানাল্লাহ হঅ না। এদুয়া মানুষ সুবহানাল্লাহর আওয়াজ বাইর ন অদ্দে। ইবা হত বড় নিয়ামতওয়ালা শব্দ জানো না? ইবা হত বড় দামি শব্দ জানো না? আঁর রসুল, আঁর পেয়ারা নবী বয়ান গরের, উম্মত, কিয়ামতর মাঢত এক্কান মাত্র সওয়াবল্লাই আঁর উম্মত বাজি যাইবো গই। কিয়ামতর মাঢত বাজি যাইবো দে এক্কান মাত্র সওয়াবল্লাই উম্মত বাজি যাইবো। এহন উম্মতর হিসাব লদ্দে লা-মকানর খোদা, উম্মতর হিসাব লর। এহন উম্মত, নবীর উম্মত বাজি গিয়ে দে এক্কান মাত্র সওয়াবল্লাই। অবু, 50 বছরর জীবনত এবাদত গরি গিয়ে, গুনাহ গরি গিয়ে, কিন্তু গুনাহ গুনাহ গরি গিয়ে, সওয়াব সওয়াব গরি গিয়ে, কিন্তু সওয়াব গুনাহত্তুন, গুনাহ সওয়াবত্তুন এক্কান বেশি দে, সওয়াবত্তুন গুনাহ এক্কান বেশি। এহন আঁর খোদা ডিসিশন দের, আঁর খোদা ফয়সালা গরের। রহমতর ফেরেশতা অলে বন্দা ইবারে লইনে টানাটানি গরের, জাহান্নামর ফেরেশতা অলে বন্দা ইবারে লইনে টানাটানি গরের। বন্দা ইবা আদম নবীর উম্মত ন, ইবা ইব্রাহিম নবীর উম্মত ন, ইবা মুসা নবীর উম্মত ন, ইবা ঈসা নবীর উম্মত ন। অবুক, ইবা দয়াল নবী, পেয়ারা নবী, মুস্তফার উম্মত। ইবারে লইনে টানাটানি গরদ্দে জাহান্নামর ফেরেশতা অলে, ইবারে লই টানাটানি গরদ্দে রহমতর ফেরেশতা অলে। রহমতর ফেরেশতা অলে হদ্দে, ও খোদা, তোঁয়ার বন্দা ইবারে আঁরা বেহেস্তত লই যাইয়ুম গই। কিন্তু জাহান্নামর ফেরেশতা অলে হদ্দে, তোঁয়ার বন্দা ইবারে জাহান্নামত লই যাইয়ুম। যুক্তি কি? আল্লাহ, তোঁয়ার বন্দা সওয়াবত্তুন গুনাহ এক্কান বেশি গরি গিয়ে। অতএব বন্দা ইবা এক বিষয় ফেল গইল্লো ফেল, বেক্কুনত ফেল। অতএব ইবা জাহান্নামি, আঁরা বন্দা ইবারে জাহান্নামত লই যাইয়ুম। আল্লাহ তাআলা লাস্ট ডিসিশন দিয়ে দে, বন্দা ইবা গুনাহ এক্কান বেশি কা গরিল, বন্দা ইবারে বেড়ি পরাই তোঁয়ারা জাহান্নামত মাঝে লই যও। গুনাহ গরি গিয়ে, সওয়াব গরি গিয়ে, কিন্তু সওয়াবত্তুন গুনাহ এক্কান। আল্লাহুম্মা। وعلى آل سيدنا। আরো জোরে, আল্লাহুম্মা সাইয়্যিদিনা। সওয়াবত্তুন গুনাহ, হঅনা গুনাহ এক্কান বেশি অইয়ে। এহন আল্লাহ তাআলা হুকুম গরি দে, বন্দা ইবা জাহান্নামি, এক্কান মাত্র গুনাহ বেশি অইয়ে দে, বন্দা ইবার নাম্মান জাহান্নামর লিস্টিত উডি গেইয়ে। অবুক, ও আল্লাহর বন্দা অল, কিয়ামতর মাঢত মাঝে জান্নাতর টিকেট লইবে কেনে? কেনে মনে ন হর মুস্তফার মিলাদত আইবেল্লাই? কেনে মনে ন হর, দয়া ন লার, ময়া ন লার? মুস্তফার এত বড় মিলাদ চলের, মানুষ নাক ডুবাই হাইনে ঘুম যার। ইয়েন কেন হতা? মুস্তফারে কেনে মুখ দেখাইবা কিয়ামতর মাঢত? উম্মত ইবারে, উম্মত ইবারে জাহান্নামর ফেরেশতা অলে ছেঁচড়াই ছেঁচড়াই জাহান্নামত লই যার গই। লই যাইতি, লই যাইতি, লই যাইতি, লই যাইতি উম্মত ইবাত্তুন ডর আই গেইয়ে, উম্মত ইবাত্তুন ভয় আই গেইয়ে, উম্মত ইবা হদ্দে, ও জাহান্নামর ফেরেশতা অল, তোঁয়ারা থিয়ো, কিয়া, আঁই এক্কানা আঁর খোদার লই হতা হইয়ুম। আসামি কেনে? খোদার লই হতা হ, বন্দা ইবারে জাহান্নামর ফেরেশতা অলে ছেঁচড়াই ছেঁচড়াই লই যার গই, কিন্তু লা-মকানর খোদা ফেরেশতা অলরে ডাক দি, ও ফেরেশতা অল, তোঁয়ারা থিয়ো থিয়ো, আঁর বন্দা কি হইতো চার, আঁই খোদারে বন্দার হতাগান উনিবিল্লাই সুযোগ দঅ। তারপরে সুবহানাল্লাহর আওয়াজ। ইয়া সুবহানাল্লাহর ওয়াজ ইন গরি দি। কিল্লাই সুবহানাল্লাহ বড় গরি কইতাম কইর আওয়াজ ইবে, বড় গরি কইতাম কইর আওয়াজ, ওয়াজ ইবাত মাঝে আইয়ের। আল্লাহ অনরারে কবুল গরক, আমিন হঅ না। পেয়ারা হাজিরিন, ফেরেশতা অলে থিয়াই, বন্দা ইবাও, বন্দা ইবাও থিয়াই। ও আল্লাহর বন্দা, তোঁয়ারত্তুন কি কইতো চার, তোঁয়ার মন কি কইতো চার, আঁই খোদারে কইত ফারিবে। এহন বন্দা ইবে কদে, মাবুদ, আঁত্তুন মাত্র সোয়াব হম অইয়ে দে এক্কান, সোয়াব হম অইয়ে দে এক্কান। হাশরর মাঢত, হাশরর ময়দানত আঁর বাফ আছে, হাশরর ময়দানত আঁর মা আছে, হাশরর ময়দানত আঁর ফোয়াছা আছে, বউ ফোয়াল আছে, আত্মীয় স্বজন আছে, পাড়া-পড়শি বন্ধু বান্ধব বেক্কুন আছে। আঁই যুদি এক্কান ভিক্ষার প্লেট লইনে, ইতারাত্তুন এক্কান এক্কান সোয়াব তোয়াই, ইতারা যুদি আঁরে আজি এক্কান এক্কান সোয়াব ভিক্ষা দে, তাইলে আল্লাহ অনায়াসে আঁই তো জান্নাতত যাইত ফাইরগুম। আঁরে এক্কানা পুনরায় হাশরর মাঢত যাইবাল্লাই সুযোগ গরি দঅ। জোরে হঅ না, সুবহান। হাশরর মাঢত যাইবাল্লাই কি গরি দঅ? আল্লায় কদে, ও বন্দা, এই তোরে সুযোগ দিলে তুই হাশরর মাঢত্তুন সোয়াব এক্কান আনিত ফারিবি নি? ও খোদা, ফাইরগুম দে ন না। আল্লাহ বন্দা ইবারে সুযোগ দিয়ে, সুযোগ দঅনর ফরে বন্দা ইবা হাশরর মাঢত গেইয়ে। يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه। এদিন্নে বন্দা ইবে হাশরর মাঢত যাইয়েনে, হাশরর মাঢত যাইয়েনে, আত্মীয় স্বজন খেশ আকারব বেক্কুনরে তোয়ার, এক্কান সোয়াবল্লাই নিজর ভাইয়ল্লা ফত্তমে দেহা অয়, ও ভাই, আঁই তোঁয়ার রক্তর সম্পর্কীয় ভাই ন না? ভাইরে, দুনিয়ার জমিনত তোঁয়ারে হনকিয়া মাইত্তো আইলে, লাডি সুডা লইয়েনে সর্বপ্রথম বাইর অইতাম দে আঁই ভাই ন না? আজিয়া আঁই এক্কান হামত মাঝে বাজি গেই। আঁই খোদার দরবারত এক্কান সোয়াবল্লাই বাজি গেই। ভাই, দুনিয়াত মাঝে তোঁয়াল্লাই বউত মাইর হাইলাম, ভাইরে তোঁয়াল্লাই বউত লাঞ্ছিত অইলাম, কিন্তু এগিন বেক্কিন ভুলি গেলাম। আজিয়া তোঁয়াত্তুন শুধু এক্কান জিনিস আবদার গরিগুম, তোঁয়ার সোয়াবর গাট্টিত্তুন আঁরে বেশি দঅন ফইত্তো ন, এক্কান সোয়াব দঅ। এক্কান কি দঅ? সোয়াব দঅ। এই হতা হঅনর ফরে ভাইয়র চোগত্তুন টেবের টেবের ফানির ফোঁড়া ফরের। ও ভাই, ইয়ান তো দুনিয়ার, ইয়ান তো দুনিয়ার ফিল্ড ন, ইয়ান তো দুনিয়ার ময়দান ন, ইয়ান অইলদে হাশরর ময়দান, ইয়ান কঠিন ময়দান, ইয়ান কঠিন ময়দান। ইয়ানত হনিকিয়ারে হনিকিয়ে চাইতো ন, আঁই তোঁয়ার রক্তর বাঁধন ভাই, কিন্তু আজিয়ে ভাই আঁরে ক্ষমা গরিগো, আঁই তোঁয়ারে এক্কান ন, এক্কানরে ভাগ গরিনে 70 ভাগ গরি, তাত্তুন এক্কান ভাগও তোঁয়ারে দঅন্নান সম্ভব অইতো ন। হতা ইয়ান হইয়েনে নিজর মার ফেডর ভাই ফেলাইয়েনে ধাই গই। ফেলাইয়েনে কি অই গিয়ে? ধাই গই। وأمه, মার হাছে গিয়ে, জনম দিয়ে দে মা ইবার হাছে গিয়ে, মা ইবা ধাই গই। وأبيه, বাফর হাছে গিয়ে, বাফ ইবা ধাই গই। وصاحبته, পেয়ারা হাজিরিন, মা ধাই গিয়ে, বাফ ধাই গিয়ে, وصاحبته, নিজর ফারাইল্যা অল বেক্কুন ফেলাই ফেলাইনে দাগি গই। যে ফারাইল্যা অলরে, সমাজি অলরে ডাকি ডাকি হইলদে ফুরই হাবাইল এগুন বেক্কুন ফেলাইনে দাগি গই। হনিকিয়ে এক্কান সওয়াব ন দে। وبنيه, নিজর ফুয়াছা বউ ফুয়া অল বেক্কুন ফেলাই ফেলাই গিয়ে গই। অবুক, মনে গরি গেলাম দে, হাশরর মাঢত আঁরে বেক্কুনে এক্কান এক্কান সওয়াব অলাত দিবো, ভিক্ষা দিবো। এই ভিক্ষা যুদি ফাই দে অয়, আঁই তো বেহেস্তর টিকেট ফাইয়ুম। এহন তো যে মা জনম দিয়ে ইবা ফইয্যন্ত আঁরে ন দে। এইভাবে যেত্তে হনিকিয়াত্তুন সওয়াব ন ফা, ডরে ভয়ে গুজরি গুজরি হাঁদদ্দে, সওয়াব হত্তুন ফাইয়ুম, সওয়াব হত্তুন ফাইয়ুম, হনে দিবো, হনে দিবো। আতিক্কা তিক্কা দয়াল নবী, পেয়ারা নবী মুস্তফার হতা মনত মাঝি ফরি গিয়ে গই। জোরে হঅ না সুবহানাল্লাহ। আরো জোরে হঅ না। আতিক্কা মিক্কা আঁর নবীর হতা মনত ফরি গিয়ে। অবুক, এন্ডে হনিকিয়ে সওয়াব দিতো ন। বাফে ন দে, মা ন দে, ফোয়া ন দে, ছা ন দে। নিজর আত্মীয় স্বজন খেশে কারাব হনিকিয়ে ন দে। মনে গরি গেলাম দে বেক্কুনে এক্কান এক্কান দিবো। যেত্তে হনিকিয়ে ন দে, আজিয়া দিত ফারে দে বলদি পেয়ারা নবী মুস্তফা, ঠিক কিনা হঅ না? নবীরে তোয়ার, আঁর নবীরে তোয়ার, উম্মত ইবা তোয়ার। সময় যারগই, জাহান্নামর ফেরেশতা অলে তিতিক্কি, কিরে বন্দা ইবা সওয়াব লই ন আইয়ের কা, বন্দা ইবা সওয়াব লই ন আইয়ের কা? ইবা তো হাশরর ময়দানত বেমান সাগরত আমার পেয়ারা নবী মুস্তফারে তোয়ার, কিন্তু আঁর নবী হন্ডে এত্তে জানো না। আল্লাহর কুদরতর কদমত আঁর নবী হফাল্লান ঝুকাই দিনে সইদাত ফরি উম্মতর গুনাহ মাফ গরাইবিল্লাই গুজরি গুজরি কাঁদের। আরো জোরে হঅ না। নবী ইবার মাহফিল আজিয়া হাইল্লা যার, উম্মত নাক ডুফাইনে ঘুম যার। উম্মত অলে ঘুম যার। ও নবীর উম্মত, শরম ন লাইবো না, লজ্জা ন লাইবো না? এদিন্না তো আঁর নবীর হাছে তোঁয়ারাত্তুন যন ফরিবো। মা বাপ আত্মীয় স্বজন বেক্কুন বেগানা অই যাইবো। এদিন্না কিন্তু একমাত্র আত্মীয় অইবো দে আমার পেয়ারা নবী মুস্তফা। জোরে হঅ না সুবহান। সালাতুন কার লাগিয়া কান্দো রে মন, কার লাগিয়া, কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কেউ তো তোমার আপন হবে না, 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 যে জন হবে আপন, যে জন হবে। আরো মহব্বত লই হঅ না, যে জন হবে আপনা। কবর হাশর পুলসিরাতে, কবর হাশর পুলসিরাতে কেউ তো আপন পাবে না। কবর হাশর কেউ তো আপন, যে জন পাবে সে জন হবে শাহে মদিনা, শাহে। উম্মতেরও কষ্ট নবী সইতে পারে না, যে জন হবে, যে জন হবে আপনা সে তো মদি। কার লাগিয়া কান্দো রে মন, কার লাগিয়া কান্দো রে মন, কার লাগিয়া, কেউ তো তোমার আপন হবে না, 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 যে জন হবে আপনা সে তো মদি। সালাতুন। ہر کہ عاشق مصطفیٰ سا آسمان اوست، بحر بر در گوشهٔ دامان اوست۔ সালাতুন ইয়া। জোরে, জোরে। উম্মত সোয়াব তোয়ার, নবীর উম্মত তোয়ার দে কি? হঅ না, নবীর উম্মত তোয়ার দে কি? আরো জোরে হঅ না, কি তোয়ার দে? সোয়াব তোয়ার। সোয়াব যেত্তে ন ফা, এহন নবীর উম্মত ইবে আমার পেয়ারা নবী মুস্তফারে তোয়ার। কিন্তু নবী মুস্তফা আল্লাহর আরশ আজিমর নিচে, আল্লাহর কুদরতর কদমত, আঁর নবী সইদাত ফরিনে উম্মতর গুনাহ মাফ গরাইবিল্লাই গুজরি গুজরি কাঁদের, رب هب لي أمتي। নবী কাঁদের, আঁর নবী সইদা কিল্লাই দিয়ে জানো না? আঁর রসুল হাশরর মাঢত সইদা কিল্লাই দিয়ে জানো না? আঁর নবী সইদা দিয়ে দে। ইমাম গজ্জালি তার ইহইয়াউল উলুমুদ্দিনর ভিতরে লেখের দে, জাহান্নাম সাতখান জাহান্নাম, ইতারা এমন ভাবে জাহান্নামত্তুন ভুক লাইগ্যে দে, জাহান্নামত্তুন খিদে লাইগ্যে দে, ইতে বউত দিনর উয়াইস্যে, বউত দিনর উয়াইস্যে। গ্রীষ্মকালে, গরমকালে যেত্তে ফইর ফুয়াই যায়, জমিন ফাডিনে চৌচির অই যায়, জমিন আ গরি থাইক্যে দে, হঁত্তে আকাশত্তুন বিষ্টি ফরের, জমিনে বিষ্টি এগিন হাইনে ঠান্ডা অইবো। তদ্রূপ সাতখান জাহান্নাম এগিন বেক্কিন এইল্লা হাঁ গরি থাইক্যে, হঁত্তে আল্লাহ তারারে আদাব দিবো, তারা আদাব ফাইবো, হাইনে কইলজা ফুরাই হাইনে তারা শান্তি অইবো। আর জাহান্নামর আদাব অইয়্যে দে গুনাগার বন্দা অল, ঠিক কিনা হঅ না? আরো জোরে হঅ না, ঠিক কিনা? পেয়ারা হাজিরিন, জাহান্নাম 120খান, 120খান কুদরতর শিয়ল দি বাঁধি রাইক্যে দে। জাহান্নাম অল যেন লড়াচড়া গরি ন ফারে। 120খান শিয়ল দিয়েনে বাঁধি রাইক্যে জাহান্নাম অলরে, যেন লড়াচড়া গরি ন ফারে। এহন যেত্তে কিয়ামত সংগঠিত অইয়্যে, يوم نفخ في الصور, যেত্তে ইসরাফিল আলাইহিস সালাম সিঙ্গাত মাঝে ফুঁ দিয়ে, ফুঁ দনর উয়ারে উয়ারে, ফুঁ দনর উয়ারে উয়ারে, যেত্তে মানুষ কবরত্তুন যেত্তে উইট্যে, তহন ইতারা দেখের দে কিয়ামত অই গেইয়্যে। কি অই গেইয়্যে? কিয়ামত অই গেইয়্যে। জাহান্নাম অল গোস্সায় ফেট ফাডের। ইতারা মইষ যেত্তে ফঅল অই যায়, মইষে ফঅল অই যাইলে মানুষ মারে, ঠিক না বেঠিক হঅ না? এইভাবে গরু ফঅল অই যাইলে মানুষ মারে, রশি ছিঁড়ি দোঁর দে, জাহান্নাম পাগল অই গেইয়্যে, জাহান্নামি অলরে গ্রাস গরিবেল্লাই 120খান কুদরতর শিয়ল, আল্লাহ কুদরতর শিয়ল দি বাঁধি রাইক্যে দে। এই শিয়ল এগিন 70,000 ফেরেস্তা অলে শিয়ল এগিন ধরি রাইক্যে দে। জাহান্নামে শিয়ল এগিন বেক্কিন লইয়েনে লেছেরাইয়েনে 91 ফ্ল্যাটর মতন জাহান্নাম জাহান্নামর স্থানত্তুন দুঁরি দুঁরি হাঁ গরিনে হাশরর মাঠত আইয়ের দে জাহান্নামি অলরে হাই ফেলাইবেল্লাই। ইয়ান যেত্তে, এই দৃশ্য যেত্তে আমার পেয়ারা নবী মুস্তফা দেইক্কি, মা আদম নবী দেইক্কি, গুজরি গুজরি হাঁদের, ইয়া নফসি, ইয়া নফসি হই হই হাঁদের, রব্বি সাল্লিম হই হই হাঁদের, আদম নবী হাঁদের, ইব্রাহিম নবী হাঁদের, মুসা নবী হাঁদের, 2,24,000 নবী অল হাঁদের। কিন্তু আমার পেয়ারা নবী মুস্তফা আল্লাহর কুদরতর কদমত যাইয়েনে উগ্গা সইদাত ফরি গিয়ে। আঁর পেয়ারা নবী মুস্তফা হঅদে, আল্লাহ, আঁর উম্মত অলর জীবনর গুনাহ মাফ গরি দঅ, জাহান্নামর আগুনত্তুন বাঁচঅ। আরো জোরে হঅ না। বেক্কুনে নিজল্লাই হাঁদের, আদম নবী নিজল্লাই হাঁদের, ইব্রাহিম নবী নিজল্লাই হাঁদের, 2,24,000 নবী অল নিজল্লাই হাঁদের। কিন্তু আমার পেয়ারা নবী মুস্তফা নিজল্লাই হাঁদের দে নঅ, নবী মুস্তফা হাঁদের দে উম্মতল্লাই। আরো জোরে হঅ না। নবী হাঁদের। আল্লাহ আঁর নবীরে হঅদে, নবীরে, কিয়ামত গরনর প্রয়োজন কি আছিল? কিয়ামত গরনর প্রয়োজন কি আছিল? ইয়া রাসূলুল্লাহ, কিয়ামত গান গরি দি, আজিয়া অনর শান মান, অনর ইজ্জত, অনর মকাম, অনর সম্মান হাশরর মাঢত মাঝি দেহাইবাল্লাই নঅ না? নবী, অনে এক্কানা সের পাক তুলুন না, ইরফা রাসাকা। নবী, এক্কানা সের পাক তুলন। নবী, অনে হাঁদিলে আঁই খোদাত্তুন গম নঅ লাই, আঁত্তুন ভালা নঅ লা। নবী হাঁদিলে আল্লাহত্তুন ভালা নঅ লা, আল্লাহত্তুন গম নঅ লা। রসুল, এক্কানা অনে সিজদাত্তুন উঢুন। আল্লাহ ফেরেশতারে হঅদে, ফেরেশতা, উগ্গা কুদরতর বদনা আঁই খোদা বানাই রাইক্কি দি, বদনা ইবার মাঝে এক বদনা ফানি আছে, ফানিগিন আমার পেয়ারা নবী মুস্তফার নবুয়তর হাত মোবারকাত দঅ, আঁর নবী যেন সাতখান জাহান্নামর আগুনরে ফানি মারি নিবাই দিত ফারে। আরো জোরে হঅ না। আঁর নবীরে খোদায় হঅদে, নবী উঢো। নবী, জাহান্নামর আগুন নিবাই দঅ। আঁর রসুল সের পাক তুলিনে দেহেদ্দে, ফেরেশতা বদনা উগ্গা লইনে তিক্কি, নবীরে, এই বদনার ফানিগিন লন, এগিন জাহান্নামর আগুনত মাঝি মারি দন, জাহান্নামর আগুন যেন নিবি যা। বিমান সাগরত কিয়ামতর ময়দানত কঠিন অবস্থাত নবী মুস্তফা যেত্তে ফানি এগিন দেইক্কি, আর দেরি নঅ গরে। আমার পেয়ারা নবী মুস্তফা ফানি এগিন দাম গরি সাতখান জাহান্নামত মারি দি। ফানি এগিন মারি দনর উয়ারে উয়ারে জাহান্নামর আগুন এগিন সা গরিনে জাহান্নামর 70,000 বছরর তলাত যাই, শীতকালে যেভাবে নারকেল তেল বই যায়, জাহান্নামর আগুন এগিন 70,000 বছরর তলাত যাইনে বই গিয়ে, পুরা হাশরর ময়দান সেকেন্ডর ভিতর একেবারে শান্তি অই গিয়ে। জোরে হঅ না সুবহানাল্লাহ। উম্মত ইবা আঁর নবীরে তোয়ানত আছে। নবী হন্ডে গেল? উম্মত ইবা তোয়ানত আছে। যেত্তে জাহান্নামর আগুন নিবি গিয়ে, পুরা হাশরর ময়দান শান্তি অই গিয়ে। আল্লাহর দরবারত আঁর নবী ফরিয়াদ গরের, আল্লাহ, এন্ডে তো হনো ফইর টইর নাই, আল্লাহ, এন্ডে হনো ফানি টানি নাই, আল্লাহ, ফানি এগিন হত্তুন আঁরে এক্কানা হঅ না। আল্লাহ হঅদে, বন্ধু, অনর উম্মত অলর হায়াত কম, এই কারণে উম্মতর হায়াতরে দামি বানাইবাল্লাই আঁই খোদা উম্মত অলরে ফাঁচখান বরকতপূর্ণ রাইত দি, রাইত এগিনত অনর উম্মত অলে গুজরি গুজরি হাঁইন্দি চোগর ফানি ফইরগি। আঁই খোদা কোটি কোটি ফেরেশতা তারার সাথে নিয়োগ গরি দি দি, তারার চোগর ফানি যেন দুনিয়াত ন ফরে, এগিন বেক্কিন ফেরেশতা লই এই কুদরতর বদনা যেন জমা গরে। আরো মহব্বত লই হঅ না। এইভাবে, এইভাবে নবী শবে বারাতর রাতিয়া অনর উম্মত হান্দি, মেরাজর রাতিয়া অনর উম্মত হান্দি, দুই ঈদর দুই রাতিয়া উম্মত হান্দি, শবে কদরর রাতিয়া উম্মত হান্দি, উম্মত অলে রোজা রাইক্কি, হান্দি চোগর ফানি ফেলাই। নবী, যেত্তে উম্মত যেত্তে দুনিয়াত হাঁদে, আঁই খোদা দেইক্কি দি, উম্মতর চোগর ফানি দেইলি অনর চোগর ফানির ফোডাও ফরে। আঁই খোদা উম্মতর চোগর ফানির লয় অনর নবুয়তর চোগর ফানি মিশাই ফইজ্জন্ত বদনা ইবাত মাঝে জমা গরি দি, ও কিয়ামতর মাডত আঁই খোদা প্রমাণ গইত্তাম চাইদ্দি। আজ এই কিয়ামতর মাডত কঠিন বেমান সাগরত সাতখান জাহান্নামর আগুন নিবাই দিয়ুম দে আমার পেয়ারা নবী মুস্তাফার উম্মতর চোগর ফানি দিয়েনে। আরো জোরে হঅ না। উম্মত হান্দি দে, উম্মত হান্দি দে, উম্মতর চোগর ফানি দিয়েনে আঁই জাহান্নামর আগুন নিবাইয়ুম। যেত্তে জাহান্নামর আগুন নিবি গিয়ে, জান্নাত যেত্তে শান্তি অই গিয়ে, জাহান্নামর আগুন যেত্তে নিবি গিয়ে, হাশরর ময়দান যেন শান্তি অই গিয়ে, উম্মত ইবা তোঁয়ার আদম নবীর হাছে গিয়ে দে, আঁর নবী হন দে, ইবা আরেক জনরে দেখাই দিয়ে, ইবা আরেক জনরে দেখাই দিয়ে, ইবা আরেক জনরে দেখাই দিয়ে, عسى أن يبعثك ربك مقاما محمودا। আল্লাহ, আজিয়া কুদরতি আল্লাহ তবারক তাআলা কিয়ামতর মাডত আঁর নবীল্লাই এক্কান প্যান্ডেল সাজাইয়্যে, আল্লাহ আঁর নবীল্লাই এক্কান শায়মানা সাজাইয়্যে, এক্কান মাহফিল সাজাইয়্যে, আল্লাহ এক্কান কুদরতর স্টেজ গরি, কুদরতর স্টেজ গরিয়েনে আমার পেয়ারা নবী মুস্তফারে স্টেজর দুলহা বানাইনে বওয়াই রাইক্কি। এন্ডে নবীর মকবুল উম্মত অল, সইগ্য উম্মত অল, সাহাবায়ে কেরাম অল, আওলাদে রসুল অল, অলি আবদাল গউস কুতুব অল, মুমিন মুত্তাকি ফরহেজগার দরবেশ বন্দা অল, প্যান্ডেলত মাঝে বই থাকি, ঈসা আলাইহিস সালামর হাছে যেত্তে গিয়ে নবীর উম্মত ইবা, আঁর নবী হন দে, ঈসা আলাইহিস সালামে হঅদে, ও আল্লাহর বান্দা, ওই যে দেইখতে লাইগ্গো অনেক দূরে মিটি মিটি বাতি জ্বলের এক্কান সোনালি প্যান্ডেল, ওই প্যান্ডেলত এক্কান স্টেজ গরি, ওই স্টেজর চেয়ারত দুলহা বনিনে আখেরি পয়গম্বর নুরুন নবী মুস্তফা বই থাকি, অনে প্যান্ডেল ইয়ানত অনর নবীরে তোয়াই ফাইবা। আরো জোরে হঅ না। শেষ গরি দিয়ুম না? শেষ ন গরি? উনিবে নাকি? সালাতুন ইয়া মুস্তফা নূরে জান নবী امر کن آفتابی برج علم من لدن، صلاة یا উম্মত ইবা, উম্মত ইবা দুঁরি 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 প্যান্ডেলর কোনাত মাঝে যাইনে থিয়াই থাকি। আঁর নবীরে দেহা দিবো কেনে, গুনাগার। উম্মত ইবা গুনাগার, ইবা গুনাগার, ইবা, এ ফল, হতা হবি দি? ইয়া দুইবার, ইয়া আরেকবার অইলে কিন্তু বাইর গরি দিম। খালাস, আরেকবার অইলে বাইর গরি দিম। পেয়ারা হাজিরিন, উম্মত ইবা ফিলার উগ্গো ধরিনে থিয়াই থাকি, নবীরে দেহা দিয়ুম কেনে? আমার পেয়ারা নবী মুস্তফা উম্মত ইবারে চিনি ফেলাইয়্যে, শুধু ইবা চিন্নে দে ন। বাইহাকি শরীফর ভিতরে লেখা দে, উম্মত ইবের 14 গুষ্টির খান্দান বেক্কুনরে নবীয়ে চিনে। আরো জোরে হঅ না। নবীয়ে চিনে। মাহফিলত বইস্যে দে এগুনরে আঁর নবীয়ে চিনে। ইতারার বাফ দাদার 14 গুষ্টির নাম নবীয়ে জানে। বাইহাকি শরীফর ভিতরে এ হতা লেইক্কে, আঁর পেয়ারা রসুলরে রওজায়ে পাকত শোয়াই দঅনর পরে আল্লাহ আঁর নবীরে উগ্গুয়া সাদা সাদা উগ্গুয়া কাগজ দিয়্যে, বেহেস্তি উগ্গুয়া কলম দিয়্যে। কিয়া? কিয়ামত পর্যন্ত নবী খাতা ইবার মাঝে নবীর নাম, উম্মতর নামর লিস্ট যেন গরিত ফারে। ফাসবুতুহু ফি সহিফাতি বাইদা। হাদিসে পাকর ভিতরে লেখা দে, নবীর উম্মতর যেত্তে নবীর দরুদ শরীফ পড়ে, 30 পারা কালামুল্লাহ শরীফ খুলিনে তেলাওয়াত গরে, যেত্তে জিকির গরে, যেত্তে সুবহানাল্লাহর আওয়াজ দে, আলহামদুলিল্লাহর আওয়াজ দে, আমার পেয়ারা নবী মুস্তফা ওই কলম লইনে সাদা কাগজ ইয়ানর মাঝে শুধু উম্মতর নাম লেখে দে ন, উম্মতর বাফ দাদার 14 গুষ্টির খান্দানর বেক্কুনর নাম ওই খাতার ভিতরে লেখি রাখে। জোরে হঅ না সুবহানাল্লাহ। আল্লাহ। ইয়া রাসূলুল্লাহ। গাউসুল আজম। পেয়ারা হাজিরিন, আঁর রসুল চিন্নি উম্মত, ব্যাপার কি? তোঁয়ার চেহারাক্কা মলিন, মুখক্কা হালা। নবী, এক্কান সওয়াবর লাই বাজি গে। আঁর নবী হঅদে, উম্মত, চলো, আঁর পেয়ারা নবী মুস্তফা উম্মত ইবেরে লইনে অক্ক দুঁরে মিজানর গুরাত। সুবহানাল্লাহ হঅ না। তিন্নান জাগাত মাঝে নবী উম্মত অলর লাই অপেক্ষা গরিবো। উম্মত, হাশরর ময়দানত বেমান সাগরত আঁই নবীরে তোয়াই ন ফাইলি, তিন্নান জাগাত মাঝে তালাশ গরিবা। আঁর নবী হঅদে তিন্নান জাগাত আঁরে তালাশ গরিবা। এই তিন্নান জাগাত মাঝে আঁই নবীরে তোঁয়ারা তোয়াই ফাইবা। এন্ডের ভিতর এক্কান অইয়্যে দে মিজান। উম্মত রে, যতক্ষণ উম্মতর গুনাহ সওয়াব মাফিনে শেষ অইতো ন, আমি নবী মিজানর গুরা ছাড়ি হনো মিক্কা যাইতাম ন। আঁই নবী ছাড়া উম্মতর লাই হন আছে? যতক্ষণ উম্মতর গুনাহ সওয়াব মাফা শেষ অইতো ন, ততক্ষণ আমার পেয়ারা নবী মুস্তফা ওই মিজানর গুরাত আমার পেয়ারা নবী মিজান্নান সই দি বই থাইবো। উম্মতর গুনাহ মাফা যার, উম্মতর সওয়াব মাফা যার। আঁর পেয়ারা নবী হঅদে কালিমাতানে সকিলাতানে খফিফাতানে আলাল লিসান, সকিলাতানে ফিল মিজান, হাবিবাতানে ইলার রহমান। জোরে হঅ না সুবহান। আরো জোরে হঅ না। উম্মত, উম্মত, তোঁয়ারা আল্লাহর জিকির গরিবা, 30 পারা কোরআন শরীফ তেলাওয়াত গরিবা, হাদিস শরীফর দরস লইবা, মিলাদে মুস্তফাত বইনে দরুদ শরীফ ফরিবা। উম্মত, তোঁয়ারা তেলাওয়াত গরিবা। কিয়া? এগিন তোঁয়ারার আখেরাতর লাই সরঞ্জাম, আখেরাতর লাই পাথেয়। এগিন তোঁয়ারা আজিয়া এই বৈলতলি, আজিয়া এই ডেবারকুল, ইউনুস মার্কেটর উত্তর পার্শ্বে নুরানি মজলিসত বইনে দরুদ শরীফ ফরগুন দে, সুবহানাল্লাহর আওয়াজ দিয়ুন দে, আলহামদুলিল্লাহর আওয়াজ দিয়ুন। এগিন আখেরাতর সম্বল মনে গরি দিয়ে এগিন হইলাম, এগিন শেষ অই গিয়ে। না, না, কোটি কোটি আল্লাহর কুদরতর ফেরেশতা অলে আঁরার লয় বই থাকি, যেত্তে আঁরার জবানত্তুন আওয়াজ বাইর অর, আওয়াজ এগুন লইনে আমার পেয়ারা নবী মুস্তফার রওজায়ে পাকর ভিতরে পেশ গরি দের। আল্লাহ, ইয়া রাসূল। জিন্দাবাদ। জিন্দাবাদ। পেয়ারা হাজিরিন, ফরিবা। এগিন এদিন্নাল্লাই সম্বল অইবো। ثقيلتان في الميزان। তোঁয়ার মিজান যুদি গুনার মিজান, গুনার ফাল্লা যুদি ভারি অ, তাইলে আজিয়ার মাহফিল ইয়ান এদিন্না হামত আইবো। আজিয়া দুরূদ শরীফ ফরিগো দে, এগিন হামত আইবো। কেনে? আঁর নবী উম্মত ইবারে এভাবে ধরিয়েনে মিজানর গুড়াত লই গেইয়্যে, লই যাইয়েনে আল্লার দরবারর মধ্যে আমার পেয়ারা নবী আরজি পেশ গরিগি। এদিন্না মহান কোর্টর হাকিম অইয়্যে দে লামকানর খোদা, আদালতর হাকিম বই থাইক্যে, কিন্তু এদিন্না ফুরা হাশরর ময়দানর হাকিমর আদালতর উকিল অইয়্যে দে আমার পেয়ারা নবী মুস্তফা। আঁর নবী আরজি পেশ গরিগি। পেশ গরনর ওয়ারে ওয়ারে উম্মত ইবার গুনাহ গুনার ফাল্লাত তুলি দিয়ে, সওয়াব সওয়াবর ফাল্লাত তুলি দিয়ে। তুলি দঅনর ফরে দেখে দে গুনাহ এক্কান বেশি অইয়্যে, এই কারণে বন্দা ইবা জাহান্নামি। আঁর নবী আর বরদাশত গরি ন ফারে। নবী নবীর নবুয়তর পকেটর ভিতরে হাত ঢুকাই দিয়ে, হাত ঢুকাই দিয়েনে আঁর নবী এক্কান কাগজ বাইর গরি, যে কাগজর মাঝে লেখা আছে দে সুবহানাল্লাহ, আলহামদুলিল্লাহ, দুয়ান শব্দ লেখা আছে। আমার পেয়ারা নবী মুস্তফা কাগজ ইয়ান লই সওয়াবর পাল্লাত মাঝে শুধু কাগজ ইয়ান দিয়ে দে ন, নবী মুস্তফা নবীর নবুয়তর হাতগান পর্যন্ত পাল্লাত মাঝে তুলি দিয়ে উম্মত বাঁচাইবিল্লাই। জোরে হঅ না সুবহানাল্লাহ। পেয়ারা হাজিরিন, কত বড় নিয়ামত। আজিয়া ওই উম্মত অল হন্ডে, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر। সমস্ত নবীর উম্মত অলর ভিতরে আল্লাহ আঁর নবীর উম্মত অলরে গরিগিয়ে দে শ্রেষ্ঠ। নবী যেন দামি, নবীর উম্মত অল দামি। নবী যেন শ্রেষ্ঠ, নবীর উম্মত অল শ্রেষ্ঠ। ঘোষণা দিয়ে দে হনে? হঅ না, ঘোষণা হনে দিয়ে দে? اللهم وعلى آل سيدنا مولانا محمد. اللهم مولانا وعلى آل سيدنا. ইচ্ছা করিলে দয়াল নবী থাকতে পারতেন আরশে, উম্মতেরই মায়ায় পড়ে শুয়ে আছেন মদিনায়। اللهم وعلى آل سيدنا. হতা যিয়ান বুঝাইতাম আছিলাম, فاسألوا أهل الذكر إن كنتم لا تعلمون। আঁর খোদায় হদ্দে, আঁর নবীর এই নুরানি মজলিস ইয়ান অইয়্যে দে এক্কান প্রশিক্ষণ কেন্দ্র। সুবহানাল্লাহ হঅ না। উম্মত, নবীর উম্মত, তোঁয়ারাল্লাই উগ্গা ধর্ম আঁর রসুল আইন্যে দে যিবার নাম ইসলাম। এই ধর্ম সম্পর্কে তোঁয়ারা ন জানো। বউত কিয়ত্তুন ধর্মর অভিজ্ঞতা নাই, এ হতাল্লাই তোঁয়ারা এই ধর্মর প্রশিক্ষণ লইবিল্লাই মুস্তফার মিলাদত বইয়ো, বইয়েনে যিয়ান ন জানো ইয়ান এক্কান এক্কান বেক্কিন মুস্তফার মিলাদত বই বই শিকি লও। সুবহানাল্লাহ। ইয়ান হইয়ে দে হনে? আল্লাহ। ইয়ান হইয়ে দে হনে? যে আয়াত কারিমা তেলাওয়াত গরিগেলাম, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। 10ম হিজরিত, এই হতাগান হইনে শেষ গরি দির। 10ম হিজরিত আঁর নবী আরফাতর মাঢত মাদি জবলে রহমতত থিয়াইনে আঁর রসুলে জাতির উদ্দেশ্যে খুতবা পেশ গরের। সুবহানাল্লাহ হঅ না। আরো জোরে হঅ না। খুতবা কি দের? يا أيها الناس إني تركت فيكم أمرين ما إن أخذتم به لن تضلوا ما تمسكتم بهما। আঁর রসুলে হঅদে, ও আঁর উম্মত অল, উম্মত অল, আঁই নবী দুনিয়াত্তুন যাইয়ুম গই, কিন্তু তোঁয়ারাল্লাই দুইয়ান নিয়ামত রাখি যাইর। এই দুয়া নিয়ামত তোঁয়ারা যুদি বুকে ধারণ গরি রাখিত ফারো, হনদিন তোঁয়ারারে হনকিয়া ডিস্টার্ব গরিত ফাইত্তো ন, তোঁয়ারার ইমান হাইত ফাইত্তো ন। আঁই যাইলে গো, কিয়ামত ফইজ্জন্তল্লাই তোঁয়ারা যেন বিপথগামী ন অ। ইহদিনাস সিরাতাল মুস্তাকিম, সেই সহজ সরল আল্লাহ এবং রসুলের পথে তোঁয়ারা যেন থাইত ফারো, তোঁয়ারাল্লাই দুয়া কুদরতি আইটেম আঁই দুনিয়ার জমিনত রাখি যাইর। এই দুয়া নিয়ামতরে যুদি বুকত ধারণ গরি লইত ফারো, বাতল অলে তোঁয়ারার ইমান হাইত ন ফারিবো। ইমান হাইত ফাইত্তো ন, হঅ না। এগুন কি? উগ্গা অইলদে কিতাবুল্লাহ, আল্লাহর 30 পারা কুরআন, আর উগ্গা অইলদে ওয়া সুন্নাত রাসূলুল্লাহ, আমার পেয়ারা নবী মুস্তফার হাদিসে পাক। আরেক রেওয়ায়েতত হঅদে, ওয়া ইতরাতি আহলি বাইতি, যে আল্লাহর 30 পারা কুরআন এবং কিয়ামত পর্যন্ত আঁই নবীর যত আওলাদ আইবো, ওই আওলাদে রসুল তোঁয়ারাল্লাই রাখি যাইর। এই হতা হইতে হইতে আল্লাহ আয়াত ইবা প্রেরণ গরি জিবরিলর মারফতে। ইয়া রাসূলুল্লাহ, আল ইয়াউমা, আজিয়া, আকমালতু লাকুম দীনাকুম, আঁই খোদা অনর ধর্মরে, শরীয়তরে পরিপূর্ণ গরি দিলাম, এই ধর্মরে পরিপূর্ণ গরি দিলাম, এই ধর্মরে কমপ্লিট গরি দিলাম। আদম নবী অইতে লইনে ঈসা নবী পর্যন্ত লক্ষ লক্ষ নবী রসুল আইস্যে, কিন্তু ইতারা কমপ্লিট গরি যাই ন ফারে। আঁর নবী আইস্যে, 63 বছর হায়াত ফাইয়্যে, এই 63 বছর হায়াতত আল্লাহ আঁর রসুলর ধর্মরে পরিপূর্ণ গরি দিয়্যে। ওয়া আতমামতু আলাইকুম নি'মাতি, আঁর খোদায় হঅদে, আঁই নিয়ামতর ভান্ডার দিয়্যিনে, যেতাক্কিন নিয়ামত এই ধর্মত মাঝে প্রয়োজন, কিয়ামত পর্যন্তল্লাই এতাক্কিন নিয়ামত, আজমত, শরাফত, মকাম, এক্কিন ধর্মত দিয়েনে, আঁই খোদা পরিপূর্ণভাবে ইসলামরে পরিপূর্ণ গরি দিলাম। জোরে হঅ না সুবহান। ওয়া রাদিতু লাকুমুল ইসলামা দীনা, আর আঁই খোদা নিজেই এই ধর্মর সন্তুষ্ট, রাজি আছি। কেন? ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। আঁই খোদা দেখিলাম দে, আঁর রসুলর পদচারণা, রসুল পাকর উৎসাহ, শ্রম এবং ত্যাগ, 63 বছর জীবনর আঁর নবীর যে ত্যাগ, এই ত্যাগর কারণে আসমানে, জমিনে, আকাশে, বাতাসে, গ্রহে, নক্ষত্রে, চতুর্দিকে 18,000 মাখলুকাত দেখা যাচ্ছে, বেক্কুন ধর্ম ইসলাম অই গিয়ে। জোরে হঅ না। আরো জোরে হঅ না, সুবহানাল্লাহ। শুধু মানুষর ধর্ম ইসলাম ন, মানুষর ধর্ম ইসলাম, ফেরেশতার ধর্ম ইসলাম, জিনজাতের ধর্ম ইসলাম, পশু পাখির ধর্ম ইসলাম, সাগর মহাসাগরর ধর্ম ইসলাম, আকাশ বাতাসর ধর্ম ইসলাম, গ্রহ নক্ষত্রর ধর্ম ইসলাম, 18,000 মাখলুকাতর ধর্ম ইসলাম। আঁই খোদা আল্লাহ, আঁর নিজর ধর্মর নামই অইলদে ইসলাম। এই ইসলাম পরিপূর্ণ অই গিয়ে আঁর পেয়ারা নবী মুস্তাফার কারণে। এই ইসলামী নিয়ামত এগিন আঁরারে দি গিয়ে, কিন্তু আঁরা বেক্কুনে নিয়ামত এগিন কি ন জানি। এ হতাল্লাই মুস্তাফার মিলাদত বই বই এক্কান এক্কান কি গরো? বুঝি ল, শিখি ল। তো আল্লাহ তাবারক ওয়া তাআলা আঁরারে বুঝিবিল্লাই সুযোগ দিয়ে মুস্তাফার মাহফিল। এই মাহফিলত বই বই আঁরা এক্কান এক্কান শিখুম। আল্লাহ আঁরার আইয়ুনরে, বইয়ুনরে, ইন্তেজামরে কবুল গরক, আমিন হন।